Welcome to one more session of Ecology and Environment, and today's topic is wetlands. So as the name denotes, wetlands is nothing but the area which is covered with water. It can be permanent water, like maniki coastal regions avochu, rivers avochu, and streamline rivers avi untai kada, the live rivers which are present. Ledante normal temporary waters. Temporary waters ante like ekkuva rainfall vacheste, then there will be low lying areas which are flooded with water. So alanti areas avochu, little small ponds which are present where they are filled only due to heavy rainfall and all. So ilanti areas loni what the ecosystem goes on, okay, the environment which is present there and what kind of trophic levels are going there will all denote together to give you something which are wetlands. Now why is this wetlands in environment? Enduku environment li anta important ka we are reading is nothing but they are of international importance. मन की वेटलैंड तोने दे आर रिलेटेड विद द लाइफ ऑफ योर बर्ड सेंसस ऑफ योर बर्ड पॉपुलेशन ऑफ बर्ड्स सम एम्फीबियंस सम रेप्टाइल्स इलाग मेनी ऑर्गेनिजम्स लिव ड्यू टू दीज वेटलैंड्स मन की इंटरनेशनल इंपॉर्टेंस तीसुकुंटे दे आर मेनी इंस्टीट्यूशंस एंड ऑल विच वर्क ऑन दिस वन एंड रामसर साइट्स विच आर द साइट्स गिवन टू दीज वेटलैंड्स विच आर ऑफ मोस्ट इंपॉर्टेंट मन की एनवायरमेंटली कादु इकोनॉमिकली ऑल्सो वेटलैंड्स आर वेरी इंपॉर्टेंट Why they are important? Because of this tourism and all which are present there or which are related to these wetlands. Ivala topic lo kocheste, if we check out the index whatever we are dealing today, we will be first dealing with the definitions of your wetlands which is present. Like what are the wetlands, the types of wetlands or where are they present, which kind of environment is needed for the wetlands and all. Tarvata we will be checking out the wetlands which are present in India. Internationally important ఏంటి ఈ wetlands, ఇక్కడ ఉన్న sites ఏంటి and what are the criteria by which we went on internationally, అవి అన్ని మనం చూస్తాము. తర్వాత we'll check out the importance, threats and conservation. If those sites are very important, we will definitely try to conserve it. అవును కదా? When we are conserving it, that means they are reducing. తక్కువ అయిపోతున్నాయి లేకపోతే డిమినిష్ అయిపోతున్నాయి డిటోరియేట్ అయిపోతున్నాయి అంటేనే మనం కన్జర్వ్ చేస్తాము సో వీ విల్ బి చెకింగ్ అవుట్ వాట్ ఆర్ ది థ్రెట్స్ ఆఫ్ యువర్ వెట్లాండ్స్ ఆర్ ది ఎకోసిస్టమ్ విచ్ ఇస్ ప్రెజెంట్ దర్ నెక్స్ట్ వీ విల్ బి చెకింగ్ అవుట్ ది రామ్సర్ కన్జర్వేషన్ రామ్సర్ సైట్స్ అంటే వెట్లాండ్స్ ఆఫ్ ఇంటర్నేషనల్ ఇంపార్టెన్స్ ఏవైతే ఉన్నాయో దాన్ని రామ్సర్ సైట్స్ అని చెప్పి డినోట్ చేస్తాం దానికి ఒక ప్రోటోకాల్ ఉంటుంది అండ్ ఆల్ సో వీ విల్ చెక్అవుట్ వాట్ ఆర్ ప్రెజెంట్ అండ్ ఇండియాలో ఎన్ని రామ్సర్ సైట్స్ ఉన్నాయి అని చెప్పేసి వీ విల్ బి సీయింగ్ Tarvata, we will be checking out about the Asian water bird. Asian water bird projects untai, okay? Dani related census enti and all we will be checking out. So, coming into details, what are the wetlands? So, as we have defined it before, a wetland is nothing but an ecosystem where water is the primary factor to control the environment which is present there. So water అనేది either it is salinity కానీ లేకపోతే permanent water, seasonal water, whatever is present. Depending on the quantity or quality of water or the impurities or whatever is present inside the water, అక్కడ ఉన్న ecosystem అనేది develop అవుతుంది. అక్కడ ఉన్న ecosystem అనేది depend అయి ఉంటుంది. దాన్ని బట్టే అందులో ఉన్న plants కానీ animal life కానీ or the biotic life which is present inside that will vary. So a wetland is nothing but any land or any ecosystem where water plays a very crucial role in the ecosystem development of that environment. Clear? Now next, they occur in the areas where the land is mostly covered with water, either it is permanently or either it is seasonally. And manam starting lo chusukunnam kada, permanently vachesariki live river streams gaani, coastal areas gaani atlante vastayi. సీజనల్ అంటే రెయిన్ఫాల్ పడినప్పుడు కానీ లేకపోతే ఏదైనా డ్యామ్ ఆర్ ఏదైనా బిగ్గర్ వాటర్ సోర్స్ ఏదైతే ఉన్నదో అది లో లయింగ్ ఏరియాస్లో ఫిల్ చేస్తుంది కదా అట్ దట్ టైమ్ ఆల్సో యూ విల్ బి హ్యావింగ్ దీస్ లైక్ లేక్స్ కానీ చిన్న చిన్న పాండ్స్ కానీ ఆల్ అదర్ థింగ్స్ విచ్ ఆర్ ప్రెజెంట్ నౌ దే ఆర్ ఈవెన్ ద ట్రాన్సిషన్ జోన్స్ దట్ మీన్స్ దే లై ఇన్ బిట్వీన్ ది వాటర్ అండ్ టెరెస్ట్రియల్ ఎకోసిస్టమ్ ఎక్కువగా అందుకనే మనకి వెట్లాండ్స్లోని బర్డ్స్ ఆర్బోరియల్ ఆర్గానిజమ్స్ ఉంటాయి ఆంఫీబియన్స్ కూడా ఎక్కువ కనిపిస్తూ ఉంటాయి మనకి స్నేక్స్ అవ్వచ్చు లేకపోతే ఫ్రాగ్స్ అవ్వచ్చు ఇలాంటివన్నీ నెక్స్ట్ ద ఇంటర్నేషనల్ ఇంపార్టెన్స్ వెట్లాండ్స్ ఏవైతే ఉన్నాయో ఆ సైట్స్ని ఇంటర్నేషనల్ ఇంపార్టెన్స్ అయితే అంటే అది ఎన్వైర్న్మెంట్కి బాగా ఇంపార్టెంట్ బయోటిక్గా చూస్తే అవి చాలా ఇంపార్టెంట్ ఇలాంటివి చూసుకున్నప్పుడు ఆ సైట్స్ని రామ్సర్ సైట్స్ అని చెప్పేసి అంటాం మనం
So one by one, slowly, slowly, we will be dealing how many are present, why they are important, and how many are present in India also. So now they even exist in every kind of climate. Enduku every kind of climate antna ante wetland annadi maniki land and water transition zone kada. So coastal climate untundi, marshes untai, swamps untai, lagoons daggara untai. So land and water kalisindaru ekkadaina sariki maniki wetland form avochu and daniki tagge environment annadi maniki change avutundi. So almost in every climate you will be checking out a wetland which is present there. They can be present in tropical to tundra climate, any extreme climates lo kuda you will be having them. Tarvata examples chusukunte, examples ani kaadu manam types oka vela chusukunte wetlands loni you have these kinds like swamps loni, marshes, bogs, lagoons, whatever are present here, slowly slowly one by one we will be checking out. Manki coastal regions aithe salinity ekku untundi, lagoons lo kuda manki saline conditions ekku untayi, పాండ్స్ లోని అది ఫ్రెష్ వాటర్ ఉంటుంది. సో అలాగ డిఫరెంట్ రీజన్స్ లోని ఎలాగ వేరియేషన్ అవుతుంది అనేది వన్ బై వన్ వీ విల్ బి చెకింగ్ అవుట్ ఇన్ ద లేటెస్ట్ స్లైడ్స్. సో నెక్స్ట్ ఆఫ్టర్ సీయింగ్ వాట్ ఆర్ వెట్ ల్యాండ్స్ అండ్ వాట్ ఆర్ రామ్సర్ సైట్స్ వీ విల్ గో ఇన్ టు ది టైప్స్ ఆఫ్ వెట్ ల్యాండ్స్. వీ హ్యావ్ సీన్ దాట్ వెట్ ల్యాండ్స్ ఆర్ ప్రెజెంట్ ఇన్ ఆల్మోస్ట్ ఎవ్రీ క్లైమేట్ అని చెప్పేసి అనుకున్నాం కదా, లైక్ కోస్టల్ రీజన్ దగ్గర నుంచి అండ్ మెనీ అదర్ ఎక్స్ట్రీమ్ రీజన్స్ వరకు. సో వీ విల్ జస్ట్ డిఫరెన్షియేట్ దీస్ వెట్ ల్యాండ్స్ ఇన్ టు డిఫరెంట్ థింగ్స్. సో డిఫరెన్సియేషన్లో చూస్తే మనకి స్టార్టింగ్ని లైక్ వెన్ వీ హ్యావ్ సీన్ ది ఎకలాజికల్ సక్సెషన్ ఆర్ ఎన్వైర్న్మెంట్ అండ్ ఎకాలజీ ఇది చెప్తున్నప్పుడు బేసిక్స్ అప్పుడు వీ హ్యాడ్ సీన్ కెనోపీ కైండ్ ఆఫ్ థింగ్. లైక్ ఏదైనా ప్లాంట్ కానీ ఏదైనా ట్రీ కానీ గ్రో అవుతున్నప్పుడు వీ విల్ చెక్ ఇట్ ఇన్ టు డిఫరెంట్ లేయర్స్గా అవి గ్రో అవుతాయి. డిఫరెంట్ లేయర్స్ వచ్చేసరికి లైక్ ఫర్ ఎగ్జాంపుల్ విచ్ ఆర్ వెరీ టాల్ వస్తాయి కదా, టాల్ ఆర్ నథింగ్ బట్ ది ట్రీస్ విచ్ ఆర్ దేర్. ఓకే, కిందని మనకి ప్లాంట్స్ వచ్చేసరికి ప్లాంట్స్ విల్ వేరీ. వేరీ అంటే ఎలాగా, గ్రాస్ ల్యాండ్స్ ఉంటాయి ఫస్ట్, ఆ గ్రాసెస్ కొంచెం వస్తాయి, దోస్ ఆర్ నోన్ యాజ్ ది హర్బ్స్ విచ్ ఆర్ దేర్. నెక్స్ట్ దే కమ్ ఇన్ టు ష్రబ్స్ విచ్ ఆర్ దేర్, బుషెస్. సో అలాగా మనకి డిఫరెంట్ లెవెల్స్ వస్తాయి కదా. సో ఇలాగ లేయరింగ్ కూడా వీ ఆ డిఫరెన్సియేషన్ కూడా మనకి వెట్ ల్యాండ్స్లో కనిపిస్తుంది. లైక్ ఇఫ్ ఇట్ ఇస్ కోస్టల్ రీజన్ వెరీ పర్మనెంట్, సో రూట్స్ అండ్ ఆల్ విల్ బి వెరీ స్ట్రాంగ్. మనకి క్రీపర్స్ కానీ ఆర్ ది అండర్లయింగ్ రూట్ కైండ్ ఆఫ్ ప్లాంట్స్ అనేవి చాలా ఎక్కువ ఉంటాయి. అదే మీకు స్వామ్స్లో కానీ లేకపోతే రివర్స్లో కానీ చూస్తే బిగ్ బిగ్ ట్రీస్ అనేవి ఎక్కువ కనిపిస్తూ ఉంటాయి. సో డిపెండింగ్ ఆన్ ది వాటర్ క్యాపబిలిటీ, డిపెండింగ్ ఆన్ ది ఎన్వైర్న్మెంట్ ఆన్ విచ్ యువర్ వెట్ ల్యాండ్ ఇస్ గ్రోయింగ్, ద అదర్ బయోటిక్ ఆర్గానిజమ్స్ ఐదర్ ప్లాంట్స్ అవ్వచ్చు ఆర్ ఐదర్ యానిమల్స్ అవ్వచ్చు, అవి వేరియేషన్ ఉంటాయి. సో ఇక్కడ దీస్ విచ్ ఆర్ దేర్ ఆర్ ది ట్రీ కమ్యూనిటీ విచ్ ఇస్ ప్రెజెంట్, దిస్ ఇస్ గ్రాస్ ల్యాండ్ కమ్యూనిటీ, నెక్స్ట్ దిస్ ఇస్ అ ష్రబ్ కమ్యూనిటీ, దిస్ ఇస్ అ హర్బ్ కమ్యూనిటీ. సో లైక్ దాట్ దే ఆర్ డిఫరెన్సెస్ ఇన్ యువర్ ప్లాంట్ గ్రోత్ ఆల్సో కమింగ్ టు యువర్ వెట్ ల్యాండ్స్. సో తర్వాత టైప్స్ తీసుకొచ్చేసరికి వెన్ వీ గో ఇన్ టు టైప్స్ ఆఫ్ యువర్ వెట్ ల్యాండ్స్, దే ఫస్ట్ వీ విల్ బి చెకింగ్ అవుట్ ది కోస్టల్ వెట్ ల్యాండ్స్. కోస్టల్ అని వచ్చేసరికి ద నేమ్ విల్ డినోట్ సాల్టీ ఏరియా, బీచెస్ దగ్గర, సీ దగ్గర, ఆర్ ద ఏరియా వేర్ సీ కమ్స్ ఇన్ కాంటాక్ట్ విత్ యువర్ ల్యాండ్ విల్ బి హ్యావింగ్ యువర్ కోస్టల్ వెట్ ల్యాండ్స్ విచ్ ఇస్ దేర్. ఇక్కడ మోస్ట్లీ యూ విల్ బి హ్యావింగ్ సెలైన్ కండిషన్స్ అండ్ ఆల్సో ది శాండీ కండిషన్. కోస్టల్ ఏరియాలోని మీకు ఎక్కువ మడ్ ఎక్కువ కనిపించదు, శాండ్ కైండ్ ఆఫ్ థింగ్ ఎక్కువ ఉంటుంది. సో దేర్ యూ విల్ బి హ్యావింగ్ వుడీ స్ట్రక్చర్స్, వుడీ ప్లాంట్స్ కానీ ఇలాంటివి ఎక్కువ ఉంటాయి. అండ్ ఆల్సో ఇందులో మీరు ఎగ్జాంపుల్స్ తీసుకోవడానికి యూ విల్ ఆల్సో హ్యావ్ నిన్న మనం చూసిన కొరల్ రీఫ్స్ విచ్ ఆర్ ప్రెజెంట్, దట్ ఆల్సో క్యాన్ బి టేకెన్ యాజ్ అన్ ఎగ్జాంపుల్ ఇన్ సైడ్ దిస్ వన్. అంటే ద ఎన్రిచ్మెంట్ ఆర్ రిచ్నెస్ ఆఫ్ యువర్ వెట్ ల్యాండ్ క్యాన్ బి టేకెన్ యాజ్ అన్ ఎగ్జాంపుల్ ఇన్ దిస్ ఆల్సో. సో హియర్ యూ విల్ బి హ్యావింగ్ ల్యాండ్ విత్ అన్ ఓపెన్ సీ దట్ ఆర్ నాట్ ఇన్ఫ్లుయెన్స్డ్ బై ఎనీ కైండ్ ఆఫ్ రివర్స్ కానీ ఆర్ ఎనీ కైండ్ ఆఫ్ షోర్ లైన్స్. అంటే టోటలీ దే ఆర్ ది కోస్టల్ రీజన్స్ విచ్ ఆర్ ప్రెజెంట్ దేర్. Next, you will be having shallow lakes and ponds which are present. Shallow lakes, not much deeper regions which are there. Obviously, wetland anadi meeku much deeper ga undadu. Enduku ekku deep vache sariki meeku malli ee root formation or whatever is present adi disrupt aipothu untundi kabatti. So, much deeper anadi wetland undadu. That is just an area where land and water is just a transition zone in between. మళ్ళీ టోటల్గా ల్యాండ్ వెళ్ళిపోయేసరికి మీకు టెరెస్ట్రియల్ ఎన్వైర్న్మెంట్ వచ్చేస్తుంది, టోటల్గా మీకు వాటర్ వెళ్ళిపోయేసరికి అది ఆక్వాటిక్ ఎకోసిస్టమ్ వచ్చేస్తుంది. దెన్
Next ఈ షాలో లేక్స్ అండ్ పాండ్స్ దెన్ యూ విల్ బి హ్యావింగ్ ద మార్షెస్ రీజన్ విచ్ ఇస్ దేర్ ఎక్కువగా మనకి మార్షెస్ బురద వాటర్ అంటారు చూడండి సో దోస్ రీజన్స్ విచ్ ఆర్ దేర్ విల్ బి హ్యావింగ్ మనకి గ్రీన్ వాటర్స్ ఉంటాయి చూడండి ఎనీ ఎనీ కైండ్ ఆఫ్ మనకి ఆంధ్ర రీజన్స్లో కూడా చాలా మార్షెస్ ఉంటాయి ఎక్కువగా మీకు హైలీ ప్రొడక్టివ్ హ్యాబిటాట్ ఉంటుంది కదా దోస్ ఆర్ దీస్ మార్షెస్ విచ్ ఆర్ ప్రెజెంట్ దేర్ సో దాట్ ఈస్ ఆల్సో వన్ కైండ్ ఆఫ్ వెట్ ల్యాండ్ నెక్స్ట్ యూ హ్యావ్ స్వాంప్ రీజన్స్ విచ్ ఇస్ దేర్ స్వాంప్ రీజన్స్లో ఏంటి అంటే మీకు ఎక్కువగా మిగిలిపోయిన వాటర్ ఉంటుంది కదా ఐదర్ ఇట్ క్యాన్ బి బికాస్ ఆఫ్ ఎనీ కైండ్ ఆఫ్ స్ట్రీమ్డ్ రివర్ వచ్చేసి అక్కడ వాటర్ ఉండిపోయింది లేదంటే ఫ్రెష్ వాటర్ ఎక్కడ ఇరిగేషనల్ పర్పస్గా వచ్చి ఉండిపోవడం వల్ల కానీ ఆర్ ఇట్ క్యాన్ బి డ్యూ టు హెవీ రెయిన్ఫాల్ లాగా వచ్చి ఉండిపోవడం కానీ ఇలాంటివన్నీ విల్ ఫార్మ్ సంథింగ్ విచ్ ఇస్ నోన్ యాజ్ స్వాంప్స్ సో దట్ ఈస్ ఆల్సో వన్ కైండ్ ఆఫ్ అ వెట్ ల్యాండ్ ద స్వాంప్ రీజన్ విచ్ ఇస్ దేర్ నెక్స్ట్ యూ విల్ బి హ్యావింగ్ బాగ్స్ బాగ్స్ అంటే ఏంటి అంటే డ్యూ టు న్యాచురల్ థింగ్స్ న్యాచురల్గా ఫామ్ అయిన డిప్రెషన్స్ విచ్ ఇస్ దేర్ చిన్న చిన్న గొయ్యలు లేకపోతే గుంతలు అని చెప్పేసి అంటాం కదా అంటే విచ్ స్మాలర్ దెన్ అ పాండ్ అనుకోవచ్చు మనం సో దోస్ ఆర్ నోన్ యాజ్ బాగ్స్ సో ఇవి డ్రైగా ఉండిపోతాయి కదా ఉండిపోయినప్పుడు రెయిన్ఫాల్ వచ్చిందనుకోండి అప్పుడు అది ఫిల్ అయిపోతుంది లేదు అంటే ఇఫ్ ఇట్ ఈస్ ఇన్ అ లో లయింగ్ ఏరియా ఎప్పుడైనా రివర్ నుంచి కానీ ఎక్కువ వాటర్ ఫ్రమ్ అ హై ఏరియా వచ్చిందనుకోండి ఇక్కడ ఇది డిప్రెషన్లో ఉంది కాబట్టి అక్కడ వచ్చి ఫిల్ అయిపోతుంది ఇఫ్ అపాన్ స్లోలీ అండ్ స్లోలీ ఇఫ్ ఇట్ ఈస్ హ్యాపెనింగ్ దెన్ ఆబ్వియస్లీ మనకి హ్యాబిటాట్ అన్నది గ్రో అవుతుంది కాబట్టి నౌ దట్ విల్ ఆల్సో బీ అ వెట్ ల్యాండ్ లేటర్ ఆన్ యూ విల్ బీ హ్యావింగ్ ఎస్చురీస్ ఎస్చురీస్ యూ హ్యావ్ అన్ ఐడియా బికాస్ ఎస్చురీస్ అనేది వేరేగా మనం టాపిక్ తీసుకున్నాము సో ఎస్చురీస్ ఈజ్ ఆల్సో వన్ కైండ్ ఆఫ్ అ వెట్ ల్యాండ్ నెక్స్ట్ వెట్ల్యాండ్ ఆఫ్ ఇంటర్నేషనల్ ఇంపార్టెన్స్ మన ఇంటర్నేషనల్ ఇంపార్టెన్స్ అని ఎందుకు అంటున్నామంటే నౌ దే విల్ బీ సర్టన్ క్రైటీరియా నౌ ఎవ్రీథింగ్ క్యాన్ నాట్ బీ దట్ మచ్ క్వాలిఫైడ్ ఆర్ ఎవ్రీథింగ్ కెనాట్ బీ దట్ మచ్ క్వాంటిఫైడ్ లేకపోతే క్వాలిటీగా ఉండదు సో వాట్ ఎవర్ ఈస్ వెరీ రిచ్ ఎన్వైరన్మెంట్లీ దాని సైట్ తీసుకొని దే గవర్నమెంట్ ట్రై టు డెవలప్ ఇట్ సో దట్ అంత డెవలప్ చేస్తే దానివల్ల నెక్స్ట్ ఆర్గానిజమ్స్ విచ్ ఆర్ దేర్ the biotic organisms like birds gani anything which are present will increase because of which tourism can develop because of which maniki richness of biodiversity ana develop avutundi so ilanti vanni criteria use cheskoni international importance anadi wetlands anadi mana icham so vaatini we denoted to be certain sites which are known as ramsar sites so enduku ramsar ana name ochindi is nothing but ramsar is nothing but it is a city which is present in iran ఇరాన్లోని ఒక సిటీ ఒక ప్లేస్ పేరు అక్కడ ఫస్ట్ కన్వెన్షన్ ఆఫ్ దిస్ రామ్సర్ అయ్యింది అండ్ ఫస్ట్ వెట్ల్యాండ్ సైట్ ఆఫ్ ఇంటర్నేషనల్ ఇంపార్టెన్స్ అనేది అక్కడ రిజిస్టర్ చేశారు సో బికాస్ ఆఫ్ దాట్ ఈచ్ అండ్ ఎవ్రీ సైట్ ఆల్ ఓవర్ ది వరల్డ్ విచ్ ఇస్ ఆఫ్ ఎన్వైరన్మెంట్లీ అండ్ ఎకనామికలీ ఇంపార్టెంట్ ఆ సైట్స్ని రామ్సర్ సైట్స్ అని చెప్పేసి మనం డినోట్ చేస్తాము సో మన ఇండియాలో ప్రస్తుతానికి ఆర్ హౌ మెనీ ఉన్నాయి హౌ మెనీ రామ్సర్ సైట్స్ ఆర్ ప్రెజెంట్ ఇస్ నథింగ్ బట్ సో మనకి బిఫోర్ 2019 వరకు ఉన్న వెట్లాండ్స్ విచ్ వేర్ బీన్ 27 లేటర్ ఆన్ మనకి 2020లోనే యాడ్ చేశారు ద 10 మోర్ వెట్లాండ్స్ విచ్ వీఆర్ యాడెడ్ సో దిస్ ఇస్ అ కరెంట్ అఫేర్ బట్ ప్లీజ్ రిమెంబర్ సో టోటలీ మనకి ఇప్పుడు చూసుకుంటే ఇండియా ఇస్ స్టాండింగ్ అబౌట్ విత్ 37 రామ్సర్ సైట్స్ ఫ్రమ్ ఇండియా ఇంకా ఉన్నాయి విచ్ ఇఫ్ దే ఆర్ డెవలప్డ్ దెన్ వీ విల్ బీ యాడింగ్ ఇట్ లేటర్ ఆన్ సో మనకి చూసుకుంటే టోటల్గా యూ కెన్ చెక్అవుట్ హౌ మెనీ వెట్లాండ్స్ ఆర్ ప్రెజెంట్ టోటలీ ఫ్రమ్ ఇండియా దిస్ ఇస్ గివెన్ బై జనవరి 2020 కల్లా డినోట్ చేసిన సైట్స్ అనమాట ఇవి సో మనకి ఫస్ట్ సైట్ ఏంటి రామ్సర్ సైట్ ఇస్ నథింగ్ బట్ విచ్ ఇస్ ప్రెజెంట్ ఇన్ చిల్కా లేక్ మనకి ఒడిశాలో ఉన్నది కదా యూ విల్ బీ హ్యావింగ్ ది సైబీరియన్ క్రెయిన్స్ అండ్ ఆల్ విచ్ ఆర్ మైగ్రేటింగ్ అవర్ దేర్ ఆల్సో సో దట్ సైట్ ఈస్ ఇన్క్లూడెడ్ ఫర్ ది ఫస్ట్ టైం ఫ్రమ్ ఇండియా తర్వాత తీసుకుంటే నంబర్ ఉత్తరప్రదేశ్ విల్ బీ ఆర్ ఉత్తరప్రదేశ్ ఇస్ హ్యావింగ్ ఎ హైయెస్ట్ నెంబర్ ఆఫ్ రామ్సర్ సైట్స్ విచ్ ఆర్ దేర్ రిమెంబర్ ఉత్తరప్రదేశ్ ఇస్ నాట్ హ్యావింగ్ ఎనీ కైండ్ ఆఫ్ కోస్టల్ లైన్ సో మనకి కోస్టల్ రీజన్లో ఉన్న సైట్ విచ్ ఇస్ బిగ్గర్ ఆర్ వెరీ మచ్ ఎకనామికలీ ఇంపార్టెంట్ వచ్చేసరికి దట్ విల్ బీ ఫస్ట్ ఆఫ్ చిల్కా లేక్ అండ్ సెకండ్ ఆర్ వెరీ ప్రామినెంట్ విల్ బీ విచ్ ఇస్ ఇన్ కొల్లేరు లేక్ విచ్ ఇస్ ఫ్రమ్ ద సదరన్ ఇండియా మనకి సైట్స్ అన్న చూసుకుంటే దిస్ In this, you can check out the different wetlands which are present and which are of international importance also. See, Manavi Puchet Kunna Chilka Lake, which is there here. Now, Kolleru Lake, which is present here. So, Ilaga, you will be having different Ramsar sites.
నెక్స్ట్ వి విల్ బి చెకింగ్ అవుట్ ది ఇంపార్టెన్స్ ఆఫ్ వెట్లాండ్స్. మనం చూస్తున్నాము రామ్సర్ సైట్స్ కదా అని డినోట్ చేశారు, ఇంటర్నేషనల్ ఇంపార్టెన్స్ ఉన్నాయి, ఎకనామిక్లీ ఎన్వైర్న్మెంట్లీ ఇంపార్టెంట్. నౌ వాట్ ఆర్ ది ఇంపార్టెన్స్, యాక్చువల్లీ వై ఇస్ దిస్ వెట్లాండ్ వెరీ ఇంపార్టెంట్ అని మనం చూసుకుంటే, ఇంపార్టెన్స్ తెలిస్తేనే కదా మనకి దానికి ఉన్న థ్రెట్స్ ఏంటి అనేవి రెడ్యూస్ చేయొచ్చు, దానికి కన్జర్వ్ చేయడానికి మనం ట్రై చేయొచ్చు. సో చెకింగ్ అవుట్ ది ఇంపార్టెన్స్ తీసుకుంటే, ద వెట్ ల్యాండ్స్ ఆర్ మోస్ట్ ప్రొడక్టివ్ ఎకోసిస్టమ్స్. వై దే ఆర్ మోస్ట్ ప్రొడక్టివ్ ఎకోసిస్టమ్ ఇస్ నథింగ్ బట్ వాటర్ అండ్ ఆల్ వాట్ ఎవర్ ఇస్ ప్రెసెంట్ వీ విల్ బి గెటింగ్ ఫ్రమ్ దేర్. ద రిచ్ ఎన్వైర్న్మెంటల్ నీడ్స్ అంటే ఏబయాటిక్ ఫ్యాక్టర్స్ ఏవైతే ఉంటాయో, అది ఎయిర్ అవ్వచ్చు, ద టెంపరేట్ రీజన్స్ అవ్వచ్చు, ద సాయిల్, ద వాటర్, ఎవ్రీథింగ్ యాంపుల్ అమౌంట్గా మనకు అక్కడ ఉంటాయి. కాబట్టి లేటర్ ఆన్ ట్రాఫిక్ లెవెల్స్ మన ఫుడ్ చైన్ ఆర్ ఫుడ్ వెబ్లో నెక్స్ట్ ట్రాఫిక్ లెవెల్స్ బెనిఫిట్ అయ్యేలాగా ఉంటుంది. సో దాట్స్ వై దే ఆర్ డినోటెడ్ యాజ్ ది మోస్ట్ ప్రొడక్టివ్ ఎకోసిస్టమ్స్. సో ఈ దే ప్రొవైడ్ అ వైడ్ రేంజ్ ఆఫ్ సర్వీసెస్. సర్వీసెస్ ఇన్ ద సెన్స్ దే ప్రొవైడ్ ది ఏబయాటిక్ ఫ్యాక్టర్స్ విచ్ ఆర్ ప్రెజెంట్. అది కాకుండా మనకి ఫ్లడ్ రిలేటెడ్ జోన్స్ వచ్చేసరికి రూట్స్ అండ్ ఆల్ బాగా ఉంటాయి కాబట్టి దే హోల్డ్ ఆన్ వెరీ నైస్లీ డౌన్ ఫర్ దిస్ whatever the sublimation gaani sedimentation rate gaani mineral depositions ki gaani ledante erosion avvakunda undadaniki gaani veet annitki these wetlands which are there they will be having a very nice or rich hold of that. Next the importance koche sariki the wetlands will help the flood control. How they can help the flood control is nothing but whenever there are high tides gaani whenever there are higher floods which are coming out they act as barriers. ఏదో ఒకటి వచ్చి స్టాప్ చేస్తే ఆ ప్రెషర్ ఆఫ్ దట్ ఫ్లడ్ కానీ ఆర్ ది మూమెంట్ ద స్పీడ్ ఆఫ్ దట్ ఫ్లడ్ విచ్ ఇస్ ప్రెజెంట్ అనేది కొంచెం రెడ్యూస్ అవుతుంది. సో బికాస్ ఆఫ్ దిస్ రీజన్ దే హెల్ప్ అలాట్ ఇన్ దిస్ ఫ్లడ్ కంట్రోల్ విచ్ ఇస్ ప్రెజెంట్. ఇట్ ఈస్ నాట్ లైక్ టోటలీ కంట్రోల్ అని కాదు, అట్లీస్ట్ ఇట్ యాక్ట్స్ యాజ్ అ బ్యారియర్ టు ఐదర్ టు డిక్రీజ్ ద ప్రెషర్ విచ్ ఇస్ ప్రెజెంట్. తర్వాత దే ఈవెన్ హ్యావ్ ఆర్ దే టెంపరలీ స్టోరింగ్ ది గ్రాడ్యువల్ రిలీజింగ్ ద స్టార్మ్ వాటర్ విచ్ ఇస్ ప్రెజెంట్. obviously when it comes are the pressurized ayi aa lopala roots lo gaani aa plants lo gaani they come and they actually store there. So slowly and slowly after a certain period of time they release out from that because of the movement of air avachu, because of the tidal movement avachu, water movement kuda avachu. And also the roots of wetlands have a very rich vegetative system. Idi manam before ga we had seen that habitat development or richness of habitat annadi we will be having due to this very nice vegetative quality vegetative system which is going there. Next, wetlands host a large number of species. Ekkuga manki birds, migratory birds, amphibians, organisms, microorganisms, algae, ila chusukunte many plants. You have a very rich biodiversity in your wetland environment which is there. Next, manaki even it is important in maintaining the quality of water. Why it ippudu manam swamps gaani marshes gaani coastal regions lo gaani chuste manaki adi water which is mixed with land antunnam kada, then why it is denoted that it is maintaining pure water is nothing but whenever the cycling of water is going on. Okay, manaki release of air or intake of air avachu lakapothe whatever the environmental interaction which is going on between the microbes and the organisms or the plants which is there, obviously meeka circle annadi elthu untundi. Whenever these kind of biogeochemical cycling is going on, obviously purity anedi untundi, it will reduce the pollution which is present there and it will definitely reduce the pollutants. Endukante degrade avutu untundi kada because of the organisms which is present there, so purification annadi avvadaniki there is a scope over there. So wetland trap the sediments which are present which is suspended in the water, which is known as sediment trapping. As I said you manki flood control gaani sedimentation gaani ivi avutai kabatti they are the agents for sediment trapping also. And next they are known as kidneys of the earth. Kidneys normally em chestayi mammals loni kidneys are used as purification agents. Water purify chestayi kada, whatever the liquid which is present inside the body is purified by your kidneys. So ikkada kuda manaki coastal regions gaani any water bodied regions loni whatever is purification is going on is due to these wetlands which is there. Next, even they help in the carbon sequestration which is there, because of which they act as the carbon sinks and the wet soil which contains high amount of carbon ekkadaithe untundo they try to take it out or they try to trap it out and they try to degrade it or they try to change it to
different trophic levels which is present. Next topic we will be checking on with the threats of wetlands. Ippudu mana importance chusamo. So importance tarvata why these wetlands are being deteriorated, enduku degrade aipothunayi, what is happening here. Now ikkada major ga chusukunte human activity plays a very major role in deteriorating the environment. అది మనకి బయోడైవర్సిటీలో కూడా చూసాము, ఎకలాజికల్ టాపిక్స్లో కూడా మనం చెక్ చేసాం. ఈవెన్ ఇన్ యూర్ వెట్ ల్యాండ్స్ ఆల్సో హ్యూమన్ ఇస్ ద మెయిన్ కల్ప్రిట్ టు డిటోరియేట్ ది వెట్ ల్యాండ్స్. నా వై ఇస్ దిస్ హ్యాప్నింగ్? డైరెక్ట్లీ హ్యూమన్స్ ఆర్ ఇన్ఫ్లుయెన్సింగ్ ఆర్ ఇన్డైరెక్ట్లీ హ్యూమన్ యాక్టివిటీస్ ఉంటాయి కదా, దానివల్ల కూడా మన వెట్ ల్యాండ్స్ అనేవి డిగ్రేడ్ అయిపోతున్నాయి. నా వాట్ ఆర్ ది డిఫరెంట్? మనం డిఫరెంట్గా జాట్ డౌన్ చేసుకుంటే ద థ్రెట్స్ ఆఫ్ వెట్ ల్యాండ్స్ తీసుకుంటే, ఫర్ ఎగ్జాంపుల్ ఇట్ క్యాన్ బి డ్యూ టు క్లైమాటిక్ చేంజ్. మనకి క్లైమాటిక్ చేంజ్ అనేది ఇట్ ఈస్ నాట్ ఓన్లీ డ్యూ టు సింగిల్ పర్టిక్యులర్ థింగ్, ఒకదాని వల్లనే ఆర్ ఒకదాని కోసమే ఆర్ బికాస్ ఆఫ్ ఓన్లీ దిస్ రీజన్ అని చెప్పలేము. క్లైమాటిక్ చేంజ్ ఇస్ డ్యూ టు మెనీ అదర్ రీజన్స్. మనకి లైక్ వీఆర్ యూజింగ్ దిస్ వెహికల్స్ రావచ్చు, లేకపోతే స్మోక్ విచ్ ఇస్ ఎమిటింగ్ అవుట్ అవ్వచ్చు, ద సిఎఫ్సీస్ విచ్ ఆర్ కమింగ్ అవుట్ అవ్వచ్చు. సో ఇలా తీసుకుంటే ద డిఫరెంట్ థింగ్స్ టుగెదర్ ఇఫ్ వీ కీప్ ఆన్ దాట్ విల్ ఇన్ఫ్లుయెన్స్ ది క్లైమాటిక్ చేంజ్. And the effect of this climatic change is shown to the wetlands also. So due to this climatic change, em avutundi maniki, there will be an increase in temperature. Due to the increase in temperature, maniki polar ice caps em aithe untayo, avi they start to melt down. So ila melt avutunte em avutundi, water bodies lo water anadi ekku avutundi. So in our coral reef topic also, we have seen. Now when there is large amount of fresh water coming into your sea water, మనకి సెలినిటీ ఆఫ్ దట్ వాటర్ అనేది డిక్రీజ్ అవుతుంది. వెన్ ది సెలినిటీ డిక్రీజెస్, హాలోఫైట్స్ ఏవైతే ఉంటాయో, అంటే సాల్ట్ ఇంపార్టెంట్ అయిన ఆర్గానిజమ్స్ ఆర్ సాల్ట్ బేస్డ్ ఆర్గానిజమ్స్ విచ్ ఆర్ దేర్ ఆర్ ఐదర్ ఇట్ క్యాన్ బి ద మెరైన్ ఆర్గానిజమ్స్ విచ్ ఆర్ దేర్, బికాస్ ఆఫ్ దిస్ డిక్రీజింగ్ సెలినిటీ దాని పాపులేషన్స్ అనేవి రెడ్యూస్ అయిపోతూ ఉంటాయి. సో దిస్ అకర్స్ ఇన్ యోర్ డిస్టర్బెన్స్ ఇన్ ది ఎన్వైరన్మెంట్ ఆఫ్ యువర్ వెట్ ల్యాండ్స్ ఆల్సో. So because of that, even this in turn leads into the shallow wetlands to be submerged also. Why? Because of more amount of water coming into the water bodies. And even some species of mangrove trees which are being submerged and even drowned down due to the increase in the water level. Next maniki chusukunte the pollution which is there. Pollution is like it is everywhere. So deeni valla like deforestation gaani, climatic change gaani, pollution valla gaani, it is not only damaging a single particular thing, it is damaging the different things which are present in your environment also. So manki pollution anadi it can be due to industries, it can be due to the emissions of your vehicles avochu, pollution which is coming out from the chimneys avochu. So ila teeskunte the different pollutions, even the pollution which is present in the water, manki industrial wastes avi untayi kada, if they are not treated properly and if they are let down into your waters, our impurities valle, pollution valle, there is a great damage in your wetlands also. So now if the drainage runoff gaani, like the fertilized crops, like your manaki NPK artificial fertilizers use chestunnam kada, so dani valle eutrophication ekku aipothundi, aa pesticides valle chemicals anni ochi impurities ekku aipothayi, because of that there is a great damage in the biotic environment of your wetlands also. దీనివల్ల ఏమవుతుంది, స్లో స్లోగా వెట్ ల్యాండ్ అన్నది డిగ్రేడ్ అయిపోతాయి. నెక్స్ట్ యూ హ్యావ్ ఇక్కడ మనకి ఫాస్ఫరస్ న్యూట్రియన్స్ అండ్ టాక్సిన్స్ లైక్ మెర్క్యూరీ. మెర్క్యూరీ వచ్చినప్పుడు మనకి ఒక కేస్ స్టడీ ఉంటుంది, లైక్ మినీ మ్యాటర్ డిసీజ్ అని చెప్పేసి అంటాం మనం. యు వుడ్ హ్యావ్ హర్డ్ ఇట్, మినీ మ్యాటర్ డిసీజ్. వాట్ ఇస్ దిస్ మినీ మ్యాటర్ డిసీజ్? ఇస్ నథింగ్ బట్ మినీ మ్యాటర్ ఇస్ నథింగ్ బట్ అ ప్లేస్ ఇన్ జపాన్. ఓకే, ఈ జపాన్లో వాట్ హ్యాపెండ్ ఇస్ నథింగ్ బట్ మెర్క్యూరీ, యూ నో మెర్క్యూరీ ల్యాంప్స్ ఉంటాయి, థర్మోమీటర్స్లో గట్రా యూస్ చేస్తారు. సో అక్కడ యూ హ్యాడ్ దిస్ మెర్క్యూరీ ఇండస్ట్రీ విచ్ ఇస్ రిలీజింగ్ అవుట్ ద ఇంప్యూరిటీస్ ఆఫ్ మెర్క్యూరీ డైరెక్ట్లీ ఇన్ టు ది రివర్ వాటర్స్. బ్యాక్ వాటర్స్ ఉంటాయి కదా, ఆ వాటర్స్లోని ఇట్ ఈస్ స్టార్టింగ్ టు డ్రౌన్ డౌన్. సో దీన్ని ట్రీట్మెంట్ అది చేయకుండా దే ఆర్ లెటింగ్ ఇట్ డౌన్. సో దీనివల్ల ఏమైంది, చిన్న చిన్న మెర్క్యూరీ విచ్ ఇస్ ప్రెజెంట్ ఆర్ ద ఇంప్యూరిటీస్ ఆఫ్ మెర్క్యూరీ విచ్ ఇస్ ప్రెజెంట్ విచ్ ఇస్ అన్ట్రీటెడ్ is directly going into the waters which is present. So ilaga water lo kelipodam valla it started to go into the biotic environment, and chin chinna fishes which are present, they started to feed on this mercury. Ante phytoplanktons lo ni chinna plants paina mercury undi deposit aipodam valla deeni valla ee mercury avi consume cheyadam start chesayi.
Now, these small fishes will have, or they are the prey for bigger fishes. పెద్ద ఫిషెస్ ఈ ఫిషెస్ ని తింటాయి. సో అలా అలా అలాగా అది ట్రాఫిక్ లెవెల్లోకి వచ్చింది. సో వెన్ ఇట్ స్టార్టెడ్ టు గ్రో, ఈ మర్క్యూరీ అనేది ఇట్ స్టార్టెడ్ ఆర్ ఇట్ ఇస్ ఫెడ్ ఆన్ బై ది ఫిషెస్. తర్వాత ఇట్ ఇస్ ఫెడ్ ఆన్ బై ది బిగ్గర్ ఫిషెస్ విచ్ ఇస్ ప్రెజెంట్. వెన్ వీ టేక్ దీస్ కంట్రీస్, మనకి సింగపూర్, జపాన్, చైనా ఇట్లాంటి కంట్రీస్లో క్యాట్స్ ఎక్కువ ఉంటాయి. ఓకే, లైక్ డొమెస్టికేట్ చేయడానికి మన డాగ్స్ ఎట్లా మనం డొమెస్టికేట్ చేసుకుంటామో, యూ హ్యావ్ ఫ్లఫీ క్యాట్స్ విచ్ దే డొమెస్టికేట్. క్యాట్స్ కి వెరీ ఇష్టమైన ఫుడ్ ఇస్ నథింగ్ బట్ దీస్ ఫిషెస్. సో వెన్ దే స్టార్టెడ్ టు కన్స్యూమ్ దీస్ ఫిషెస్ విచ్ ఆర్ విత్ మర్క్యూరీ, దెన్ దే హ్యాడ్ అ వెరీ స్ట్రేంజ్ డిసీజ్ విచ్ ఇస్ నోన్ యాజ్ డాన్సింగ్ క్యాట్ డిసీజ్. ఓకే, దీస్ క్యాట్స్ వెరెంట్ లైక్ ఆల్ ది సెన్సెస్ విచ్ ఆర్ ప్రెజెంట్, ద విజిబిలిటీ స్టార్టెడ్ టు రెడ్యూస్, స్ట్రేట్గా వాక్ చేయకుండా వెరీ జిగ్జాగ్ మేనర్లో వాక్ చేయడం కానీ, ఈవెన్ ద హియరింగ్ క్యాపబిలిటీ డిక్రీజ్ అవ్వడం, ఈవెన్ ద విజన్ క్యాపబిలిటీ డిక్రీజ్ అవ్వడం, ఇలాంటివన్నీ స్టార్ట్ అయ్యాయి. సో వెనకాల దే స్టార్టెడ్ టు సీ, ఓకే యువర్ క్యాట్ ఇస్ వై ఇట్ ఇస్ లైక్ దట్. అక్కడ ఉన్న రీజన్ క్యాట్స్ అని దే ఆర్ స్టార్టెడ్ టు డిక్రీజ్ ఆర్ ఆ ఇంపైర్మెంట్ అనేది స్టార్ట్ అయింది. దెన్ స్లోగా కేసుని చూస్తే దిస్ వాజ్ ది రీజన్. సో సి హౌ మచ్ ద ఇంప్యూరిటీ విచ్ ఇస్ దే ఇస్ ఇన్ఫ్లుయెన్సింగ్ నాట్ ఓన్లీ ద హయ్యర్ వాట్ ఎవర్ ఆర్గానిజం ఇస్ ఎఫెక్టింగ్, ఆ కింద ఉన్న ఫిషెస్ ఆర్ దట్ ఫుడ్ చైన్ ఏదైతే ఉన్నదో ఆ టోటల్గా ఎఫెక్ట్ అయింది. ఈవెన్ ద రివర్ ఆర్ ది బ్యాక్ వాటర్స్ విచ్ ఆర్ ప్రెజెంట్ ఆర్ బీయింగ్ పొల్యూటెడ్. సో మనం ఇంత చిన్నదే కదా అని చెప్పేసి చూడకూడదు. సో అక్కడ ఉన్న ఎన్వైర్న్మెంట్ అంతా డ్యామేజ్ అయింది. దిస్ హ్యాపెన్స్ నాట్ ఓన్లీ ఇన్ జపాన్, దిస్ హ్యాపెన్స్ ఎవ్రీవేర్. మన ఇండియాలో కూడా వీ హ్యావ్ మెనీ ఇండస్ట్రీస్ విచ్ ఆర్ ప్రెజెంట్ విచ్ ఆర్ నాట్ ట్రీటింగ్ మెనీ ఆఫ్ ది వాట్ ఎవర్ యువర్ డ్రగ్స్ విచ్ ఆర్ ప్రెజెంట్, మెడిసినల్ డ్రగ్స్ విచ్ ఆర్ ప్రెజెంట్. They are directly dropping down into the waters. దానివల్ల the next trophic level ఉన్న organisms అన్నీ ఎఫెక్ట్ అవుతున్నాయి. నెక్స్ట్ వీ హ్యావ్ ద రీప్రొడక్టివ్ రేట్ ఏదైతే ఉన్నదో అది రెడ్యూస్ అవుతుంది. దే గెట్ అ డ్యామేజ్డ్ స్కిన్ స్ట్రక్చర్ విచ్ ఇస్ దేర్ నాట్ ఓన్లీ ఫర్ ద హ్యూమన్స్ బట్ ఆల్సో టు ది ఆర్గానిజమ్స్ విచ్ ఆర్ ప్రెజెంట్. తర్వాత ఓవర్ ఎక్స్ప్లాయిటేషన్. ఓవర్ ఎక్స్ప్లాయిటేషన్ ఎందుకు అవుతుంది? లైక్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం ఉన్న ఏరియా తీసుకోండి, 10 years before అట్లా ఉండేది కాదు, 20 years బిఫోర్ అసలు అలా ఉండేది కాదు, 30 years బిఫోర్ చుట్టూ ఫారెస్ట్ లేకపోతే జంగిల్లా ఉండేదేమో. ఎస్, సో స్లోలీ స్లోలీ మనకి అర్బనైజేషన్ వస్తున్నప్పుడు, పాపులేషన్ ఇంక్రీజ్ అవుతున్నప్పుడు ఎక్స్ప్లాయిటేషన్ అనేది ఆబ్వియస్లీ అవుతుంది. బట్ హియర్ యూ నీడ్ టు చెక్అవుట్ వన్ థింగ్, ఎంత అయితే యూఆర్ టేకింగ్ ఇట్ అవుట్ అంత యూ నీడ్ టు యాడ్ ఇట్. బట్ హియర్ వాట్ ఇస్ హ్యాప్నింగ్ ఇస్ వీఆర్ జస్ట్ ఎక్స్ప్లాయిటింగ్ ఇట్ అవుట్ అండ్ వీఆర్ నాట్ యాడింగ్ ఎనీథింగ్ ఇన్ టు ది ఎన్వైర్న్మెంట్. దీనివల్ల ఏమవుతుందంటే ద న్యాచురల్ రిసోర్స్ విచ్ ఆర్ ప్రెజెంట్ ఈజ్ బీయింగ్ రెడ్యూస్డ్ వెరీ టైనీ టైనీ ఆర్ డే బై డే విచ్ ఇస్ దేర్. సో ఇలాగా ఎక్కువగా ఉన్న రిసోర్సెస్ తీసేయడం వల్ల, లేకపోతే అక్కడ దొరికే వాట్ ఎవర్ ద నెక్స్ట్ థింగ్, ఐదర్ ఇట్ క్యాన్ బి అ ప్లాంట్ ప్రొడ్యూస్ ఆర్ అ హర్బ్ ప్రొడ్యూస్ ఆర్ వాట్ ఎవర్ ప్రొడ్యూస్ తీసేయడం వల్ల, మీకు వెట్ ల్యాండ్స్ అనేవి డిక్రీజ్ అయిపోతున్నాయి. నెక్స్ట్ ది ఇండస్ట్రియల్ యాక్టివిటీస్ విచ్ ఇస్ దేర్. ఇండస్ట్రియల్ యాక్టివిటీస్లో ఇందాక మనం చూసినట్టు ఇంప్యూరిటీస్ కానీ, లేకపోతే ఇండస్ట్రీస్ కన్స్ట్రక్ట్ చేయడానికి మనకి ల్యాండ్ కావాలన్నా సరే వీల్ టేక్ అవుట్ ది ల్యాండ్ విచ్ ఇస్ ప్రెజెంట్ దేర్. సో దానివల్ల వెట్ ల్యాండ్ తీసేస్తే తర్వాత ఉన్న వాట్ ఎవర్ ట్రాఫిక్ లెవెల్స్లో ఉన్న ఆర్గానిజమ్స్ అనేవి ఆబ్వియస్లీ మనకి డ్యామేజ్ అవుతుంది. సో ద ఎన్వైర్న్మెంట్ విచ్ ఇస్ ప్రెజెంట్ దేర్ ఈజ్ అగైన్ డ్యామేజ్. సో ఎన్వైర్న్మెంట్ విచ్ ఇస్ ప్రెజెంట్ దేర్ డ్యామేజ్ అయితే ఎకోసిస్టమ్ డ్యామేజ్ అవుతుంది. ఇఫ్ ద ఎకోసిస్టమ్ ఇస్ డ్యామేజ్డ్ అగైన్ మనకి క్లైమాటిక్ చేంజ్ వస్తుంది. సో మనకి ఇక్కడ ఏంటి అంటే క్లైమాటిక్ చేంజ్ అవ్వడం వల్ల వెట్ ల్యాండ్ డ్యామేజ్ అవుతుంది, వెట్ ల్యాండ్ డ్యామేజ్ అవ్వడం కూడా క్లైమాటిక్ చేంజ్ వస్తుంది. నౌ యూ అండర్స్టూడ్ దిస్ ఇస్ లైక్ అ సైక్లింగ్ ప్రాసెస్ విచ్ ఇస్ దేర్. నెక్స్ట్ యూ హ్యావ్ అగ్రికల్చరల్ యాక్టివిటీస్. అగ్రికల్చర్ చాలా మంచిది కదా, అవునా? మరి అగ్రికల్చర్ యాక్టివిటీ వల్ల థ్రెట్ వస్తుంది ఏంటి? దిస్ ఇస్ నథింగ్ బట్ బికాస్ ఆఫ్ సర్టెన్ మోడర్న్ టెక్నిక్స్ విచ్ ఇస్ దేర్ విచ్ ఆర్ డ్యామేజింగ్, లైక్ మనకి ఫర్టిలైజర్స్, పెస్టిసైడ్స్, ఇలాంటి ఆర్టిఫిషియల్ మెథడ్స్ యూజ్ చేస్తున్నాం కదా. సో ఇలాంటి వాటి వల్ల ఏంటి అంటే ద అన్నెసెసరీ ఇంప్యూరిటీస్ ఏమైతే ఉన్నాయో ఆ వచ్చి వాటర్లో డంప్ అయిపోతున్నాయి. సో దీనివల్ల ఏమవుతుందంటే దిస్ ఈజ్ హ్యావింగ్ అ లాట్ ఆఫ్ ఇన్ఫ్లుయెన్స్ ఆన్ ది గ్రోత్ ఆఫ్ యువర్ వెట్ ల్యాండ్స్ విచ్ ఇస్ ప్రెసెంట్. సో దీస్ కైండ్ ఆఫ్ యాక్టివిటీస్ నీడ్ టు బి రెడ్యూస్డ్ డౌన్. నెక్స్ట్ మనకి టూరిజం. ఏదైనా ఒక ప్లేస్ చాలా బాగుంది అంటే ఆబ్వియస్లీ వీ ట్రై టు గో అండ్ వీ ట్రై టు సీ దేర్. ఓకే, వెరీ నైస్, యు ఆర్ గోయింగ్, యు ఆర్ సీయింగ్. కానీ అలా చూడకుండా రీక్రియేషనల్ యాక్టివిటీస్ అవుతూ ఉంటాయి కదా, వెన్ యు ఆర్ గోయింగ్ డిస్పోజబుల్ పేపర్స్ కానీ ఇట్లాంటివంటి వీ ట్రై టు త్రో ఇట్ డౌన్.
So when you are going for tourism, you don't walk and go. Obviously, you go in certain vehicles. So akkada meeku pollution anadi ekku avutundi. Okay? Sulfur ekku avutundi, phosphorus ekku avutundi, carbon anadi increase avutundi. So ekku tourism unnadi ante, obviously you need to maintain certain things like plants ekku ayadamo, like the trees ekku undadamo, like with the concrete whatever walls and all reduce cheyadamo. These you need to do. If it is influencing or if it is increasing more and more, what will happen? Obviously, akkada artificial environment anadi create avutundi. That will give you a decrease in your wetlands. Next, introduction of invasion or alien species. Manam types of species chadivinappudu invasion or alien species anna chusam. Alien species ante enti ante which are not a native species there. Akkada unna organisms kaavu. Ekkada nuncho యాక్సిడెంటల్ గా వచ్చాయి లేకపోతే మైగ్రేషన్ వల్ల రావడం వల్ల అదేంటంటే డామినేట్ చేస్తాయి అక్కడ ఉన్న ఆర్గానిజమ్స్ ని ఇఫ్ దే ఆర్ వెరీ మచ్ స్ట్రాంగ్ సో అలాంటప్పుడు ఏమవుతుందంటే దే ట్రై టు ఇన్వేడ్ దెమ్ దే ట్రై టు క్రియేట్ ఇట్స్ ఓన్ కింగ్డమ్ విచ్ ఇస్ ప్రెసెంట్ దేర్ అప్పుడు ఏమవుతుందంటే నేటివిటీ అనేది తగ్గిపోతుంది అక్కడ నిజంగా ఉన్న స్పీషీస్ తగ్గిపోయి ఈ ఏలియన్ స్పీషీస్ విచ్ ఆర్ ప్రెసెంట్ దే కమ్ అండ్ దే డామినేట్ దేర్ దానివల్ల అక్కడ ఎకో సిస్టమ్ అనేది కొంచెం డ్యామేజ్ అవుతుంది Because of that also, it can cause a direct damage to the wetland. Next, we have river regulation and water diversions. Idi eppudu avutundi ante, for example, manki dams gaani, lakapothe irrigational projects gaani, ilantivi chestamu. Obviously, it is very good. Dam raadam valla positives untai, negatives kuda untai. Kani ilantappudu, if you are stopping the waters which is present there, అంటే వాటర్ స్ట్రీమ్ లైన్ మార్చేయడం కానీ ద ఫ్లో ఆఫ్ వాటర్ రెడ్యూస్ చేయడం కానీ ఇలాంటివి చేసినప్పుడు ఏమవుతుంది ఆబ్వియస్లీ ద వెట్ ల్యాండ్ విచ్ ఇస్ డిపెండింగ్ ఆన్ దట్ రివర్స్ ఆ వాటర్స్ పైన డిపెండ్ అయి ఉంటుంది కాబట్టి ఇట్ డ్యామేజెస్ ది వాట్ ఎవర్ ది ఎన్వైరన్మెంట్ అవ్వచ్చు ద ప్రొజెక్షన్స్ ఆర్ ద ఇంక్రీజ్ ఆర్ ది హ్యాబిటాట్ ఆఫ్ ది వెట్ ల్యాండ్ విచ్ ఇస్ దేర్ ఇట్ గెట్ రెడ్యూస్డ్ ఆర్ ఇట్ గెట్ డ్యామేజ్డ్ So now we have seen the importance of wetlands, dani threats enti anno chusam. So threats anavi manam reduce cheyali. Individual ga you cannot do anything. Okay, of course, obviously you can start anything, but together is something you can actually create better results. So ilaga manam conserve cheyadaniki try chesinappudu, you need to definitely have the help or you can say the help from your government avochu, state government or central government. ఆర్ ఇంటర్నేషనల్లీ ఇంపార్టెన్స్ ఆల్సో నువ్వు అంత పెద్ద వెట్లాండ్ నువ్వు కన్జర్వ్ చేయాలి అంటే ఆబ్వియస్లీ యూ నీడ్ టు హ్యావ్ మెనీ పీపుల్ వర్కింగ్ అవుట్ టుగెదర్ సో దానికోసం యూ హ్యావ్ డిఫరెంట్ ప్రాజెక్ట్స్ అండ్ డిఫరెంట్ ప్రోగ్రామ్స్ విచ్ ఆర్ గోయింగ్ ఆన్ సో ఈ కన్జర్వేషనల్ ప్రాజెక్ట్స్లో చూసుకుంటే యాక్చువల్లీ వీ హ్యావ్ NWCP విచ్ ఇస్ డినోటెడ్ యాజ్ నేషనల్ వెట్లాండ్స్ కన్జర్వేషన్ ప్రోగ్రామ్ ఈ నేషనల్ వెట్లాండ్ కన్జర్వేషన్ ప్రోగ్రామ్ వాజ్ స్టార్టెడ్ ఇన్ ద ఇయర్ 1985-86 So, year lo, it has started. Okay, ఒక వెట్లాండ్ అనేది మనం డినోట్ చేద్దాం ఓకే స్టార్ట్ చేద్దాము ఐదర్ వీ ట్రై టు కన్జర్వ్ ఇట్ దాని చుట్టూ వీ ట్రై టు క్లీన్ ఇట్ అవుట్ ఆర్ పొల్యూషన్ రెడ్యూస్ చేద్దాం ఈ సైట్స్ అన్నది మనకి చూడండి హాట్ స్పాట్స్ నేషనల్ పార్క్స్ ఇలాంటివి మనం ఎలాగ దాన్ని డినోట్ చేసుకున్నాం చేసుకొని ఒక ప్రోటోకాల్ కింద నోబడీ షుడ్ గో ఇన్ సైడ్ నో కైండ్ ఆఫ్ ఫారెస్ట్రీ ఆర్ హంటింగ్ అవ్వకూడదు ఇలాంటివి మనం ఒకటి పెట్టుకున్నాం సో అలాగా వెట్లాండ్స్ అనేవి స్లోలీ స్లోలీ స్టార్ట్ చేసి వీ కెన్ సీ అన్నది This had started. So this NWCP program lone actually totally 115 wetlands annavi identify chesaru. Okay. Now indakal manam cheppam there are only 37 Ramsar sites ani cheppesi. Those 37 Ramsar sites annavi they are of international importance. E 115 annavi India loni they are like more wetlands which are there which are slowly slowly they are striving out to become internationally important also. So next వీళ్ళ మెయిన్ క్రైటీరియా విచ్ ఇస్ దేర్ ఆర్ ఒక వెట్ ల్యాండ్ అవ్వాలి అంటే వాట్ ఇట్ నీడ్ టు బీ ఇస్ నథింగ్ బట్ సేమ్ మనకి రామ్సర్ సైట్స్ ఆఫ్ ఇంటర్నేషనల్ ఇంపార్టెన్స్లోని ఏ క్రైటీరియా ఏ ప్రోటోకాల్ తీసుకుంటామో ఒక వెట్ ల్యాండ్ ఆఫ్ నార్మల్ ఇండియన్ వెట్ ల్యాండ్ అవ్వాలి అన్న సేమ్ అదే ఐడెంటిఫై చేసి అలాగనే వీ విల్ బీ చెకింగ్ ఇట్ డౌన్ సో లేటర్ ఆన్ ఇక్కడ ద టోటల్ వెట్ ల్యాండ్స్ ఏవైతే ఉన్నాయో దాన్ని కన్జర్వ్ చేయాలి లేకపోతే ఆ ప్రాజెక్ట్కి ఏమైనా కావాలి ప్రోగ్రామ్ కావాలి ఫైనాన్షియల్ ఎయిడ్ కావాలి This is all is taken care by the central government which is there. Please remember this one. So the central government is totally responsible for the overall identification, conservation, program maintenance and project maintenance of your wetlands.
నెక్స్ట్ ఇట్ ఆల్సో ప్రొవైడ్స్ గైడ్ లైన్స్ ఫైనాన్షియల్ అండ్ టెక్నికల్ అసిస్టెన్స్. సో దీంట్లో మనకి వాలంటరీ ఆర్గనైజేషన్స్ ఉన్నాయి, లేకపోతే నార్మల్ బాడీలీ ఆర్గనైజేషన్, లేకపోతే గవర్నమెంట్ పెట్టిన ఆర్గనైజేషన్స్, లేదంటే ఇంటర్నేషనల్లీ మనకి ఉన్న ఆర్గనైజేషన్స్ కూడా హెల్ప్ అవుతాయి త్రూ దిస్ NWCP దట్ హ్యావ్ బీన్ ప్రొజెక్టెడ్ అండ్ దట్ హ్యావ్ బీన్ మెయింటైన్డ్. నెక్స్ట్ మనకి వెట్లాండ్స్ అంటే డిఫరెంట్ ప్రోగ్రామ్స్ ఉంటాయి కదా, అందులోని ద ఫస్ట్ వన్ వీ విల్ బీ హ్యావింగ్ వెట్లాండ్స్ రూల్స్ ఆర్ వెట్లాండ్ కన్జర్వేషన్ అండ్ మెయింటెనెన్స్ రూల్స్ విచ్ ఇస్ ఫ్రమ్ 2017. దీనిలోని అండర్ దిస్ ప్రోగ్రామ్ వాట్ హ్యాపన్స్ ఇస్ నథింగ్ బట్ ఇట్ ప్రొహిబిట్స్ కన్జర్వేషన్ ఆర్ కన్వర్షన్ ఆఫ్ నాన్ వెట్లాండ్ యూజర్స్ సెటింగ్ అప్ ఆర్ ఎక్స్పాన్షన్ ఆఫ్ ఇండస్ట్రీస్ ఇఫ్ ఆ 115లో ఒక వెట్లాండ్ అన్నది మనం డినోట్ చేశారు. సో ఆ వెట్లాండ్ అన్నది ఇంకా అలాగే మెయింటైన్ చేయాలి. You cannot take it out or you cannot construct any kind of dams gaani, any kind of other irrigational projects gaani, or any kind of industry which is coming there. Okay, so this is being checked out. Aa record lo kochin tarvata this is being checked out by this wetland rules from 2017. Next you will be having NPCA, which is nothing but National Plan for Conservation of Aquatic Ecosystems. Under this ANTI ante this has been launched in 2015. దీంట్లోనే దిస్ ప్రోగ్రామ్ ఈజ్ బీయింగ్ ఆర్ ఈజ్ బీయింగ్ కమ్డ్ అవుట్ విత్ ద మర్జింగ్ ఆఫ్ టూ డిఫరెంట్ ప్రోగ్రామ్స్. రెండు డిఫరెంట్ ప్రోగ్రామ్స్ కలిపి ఒక ప్రోగ్రామ్ కింద మర్జ్ చేశారు. నా వాట్ ఆర్ ది అదర్ టూ ఇస్ నథింగ్ బట్ నేషనల్ లేక్ కన్జర్వేషన్ ప్లాన్ అండ్ నేషనల్ వెట్లాండ్స్ కన్జర్వేషన్ ప్లాన్ ప్రోగ్రామ్ కలిపి ఈ ఆక్వాటిక్ ఎకోసిస్టమ్ ప్లానింగ్. ఎందుకు వెట్లాండ్లో ఉన్నది మళ్ళీ మీరు ద నెక్స్ట్ ట్రాఫిక్ లెవెల్స్ ఏవైతే మనం చదువుకుంటున్నామో ద ఆర్గానిజమ్స్ అండ్ ఆల్ విల్ ఆబ్వియస్లీ కమ్ ఇన్ సైడ్ దిస్. సో అందుకనే దీస్ టూ హ్యావ్ బీన్ మర్జ్ టుగెదర్. నౌ దిస్ విల్ యాక్చువల్లీ చెక్అవుట్ ఆర్ ఈ ప్రోగ్రామ్ అండర్లో వాట్ దే విల్ చెక్అవుట్ ఇస్ నథింగ్ బట్ ద క్వాలిటీ ఆర్ ది హెల్త్ ఆఫ్ ది హ్యాబిటాట్ విచ్ ఇస్ గోయింగ్ ఆన్ దేర్. ఆ వెట్లాండ్ తాలూకా డిఫరెంట్ థింగ్స్ లైక్ పొల్యూషన్ రెడ్యూస్ చేయడం కానీ, ద వెట్లాండ్ మెయింటెనెన్స్ కానీ, దీస్ ఆల్ ఇస్ చెక్డ్ అవుట్ బై దిస్ ప్రోగ్రామ్. Next we have wetland health cards. This is actually under this in 2019 the government identified totally 130 wetlands in the country which need to be restored in the next 5 years. Now each wetland is issued a health card. Deen underlo enti ante for example ippudu maniki normal ga 113 unnai. So next 130 varaku the difference which is there have been given these health cards. Ee vichin tha em chestay ante okay దీన్ని వెట్లాండ్గా డినోట్ చేయాలి అంటే మనకు ఒక ప్రోటోకాల్ ఉంది అని చెప్పి అన్నాం కదా, ఐడెంటిఫై చేశారు కదా, ఓకే పొల్యూషన్ వెళ్లకుండా స్టాప్ చేయాలి, ఇంప్యూరిటీస్ వెళ్లకుండా స్టాప్ చేయాలి, లేదు అంటే వీ నీడ్ టు యాడ్ సర్టెన్ ఆర్గానిజమ్స్, వీ నీడ్ టు యాడ్ సర్టెన్ ప్లాంట్స్ ఆర్ వాట్ ఎవర్ ఇట్ ఇస్ ప్రెజెంట్ దేర్, క్లీనింగ్ అప్ విచ్ ఇస్ ప్రెజెంట్ దేర్, టూరిజం రిడ్యూస్ చేయాలి, ఇలాగ యూ హ్యావ్ సర్టెన్ క్రైటీరియా కదా. సో ఇలాంటి క్రైటీరియా అన్ని పెట్టుకొని 2019లో మనం ఐడెంటిఫై చేసాం. లేటర్ ఆన్ ఆఫ్టర్ 5 ఇయర్స్ వీ విల్ చెక్ దట్ is coming under these wetlands totally. Next you have wetland mitras. Wetland mitras are nothing but these are the selected individuals which take care of all the wetlands which is present. A little bit of voluntary organizations laga ochi now chudandi manki beach cleaning ilantavani chestu untaru kada different organizations and all. So ee wetland mitra is nothing but they act as friends for wetlands. Maname direct ga ochi awareness anadi create chestu untaru kada. So under this program these kind of activities are taking care. Next manam starting nunchi international important sites of wetlands are known as Ramsar sites an cheppes antunnam kada. So we'll check out what is this program an cheppesi. So now our next topic is nothing but Ramsar Convention. Now why is this name given to it, enduku ee name ochindi is nothing but Ramsar as I told you is nothing but a city or a place which is present in Iran. So akkada first time a convention went on which is known as the Convention on Wetlands of International Importance. Okay, this was you can say as a meeting which went on and it is an intergovernmental meeting. The different country people came on together to work on the wetlands. Wetlands ano mano we have seen any places lone untayi and they are present in almost every water places which are present. సో అలాగే ఇంకా కంట్రీస్లో కూడా వెట్ ల్యాండ్స్ ఉన్నాయి. సో ఆల్ కేమ్ టుగెదర్ అండ్ దే కెప్ట్ ఆన్ అ మీటింగ్ అండ్ దే హ్యాడ్ సెడ్ దట్ ఓకే ఒక ఇంటర్నేషనల్లీ దీని అంటూ మనం తీసుకురావాలి పైకి, దీని అంటూ కన్జర్వ్ చేయాలి అని చెప్పేసి.
So that was the Convention on Wetlands of International Importance. So for the first time, this international or intergovernmental regions was given a name, which are known as Ramsar sites, which was on 2nd February 1971. Clear out? So now, manki every year idi anedi like World Wetland Day kinda manki form chesaro, that 2nd February which is there, that is actually given that importance for that date which is present. On that day meeku telusu kada awareness programs anavu create chestaru. Awareness enduku create chestaru? So that manam conserve cheyadaniki telustundi and threats anevi entanu telustundi. Dani valla manam daniki threat reduce chesthe avi obviously conserve avutayi. We try to hold the importance of that. So maniki ippudu Ramsar sites enduku maniki threat ostunnayi, why they have been reduced, that has been reduced due to urbanization, okay, maniki modernization, like the technological development gaani, population ekku avadam gaani, pollution ekku avadam gaani, ilanti vanni avadam valla obviously the natural resource of this wetland which is present is slowly getting deteriorated. So deeni valle they had to keep an intergovernmental whatever protocol which is present, so that these wetlands can be of international importance. So next, this convention which is there manki normally 1971 lone form chesaru, it came into force in 1975. As of 2019 aithe manki 171 member states unnaru andlone, including India as we had said before. So ee international important Ramsar sites edaithe unnado, this is a non governmental organization which is there, which is of international importance. And remember, it is not tied up or it is not a part of other environmental activity, like you have this United Nations andlo manki climatic change ivanni untai kada, this is not into it, and it is also not into the system of this UNESCO. Clear? So next one is Montreux record. మనకి ఐయుసిఎన్ చూసాం కదా, రెడ్ డేటా బుక్ అని చెప్పేసి, అందులో చూడండి ఎక్స్టింక్ట్ స్పీషీస్ ఇలాంటివన్నిటికీ అది డేటా పెడుతుంది. సో రామ్సర్ సైట్స్ ఏంటి, ఎన్ని ఉన్నాయి, ఏవి రామ్సర్ సైట్లోకి వస్తాయి, లేదంటే ఏవి వెట్లాండ్స్లోకి వస్తాయి అనేది మనకు ఒక రికార్డ్ ఉండాలి కదా. సో దిస్ మాంటెక్స్ రికార్డ్ విచ్ ఇస్ దేర్, ఇట్ చెక్స్ అవుట్ ది నంబర్ ఆఫ్ వెట్లాండ్స్ విచ్ ఇస్ దేర్ ఆర్ నంబర్ ఆఫ్ రామ్సర్ సైట్స్ విచ్ ఆర్ ప్రెసెంట్. So monkey Montreux record is nothing but a register of the wetland sites on the list of the wetlands of international importance. So whatever wetlands are present avi malli international importance ga Ramsar sites kinda denote chestaru kada, dani register anta maintain chesedi is nothing but this Montreux record which is present. So ikkada maniki ecological changes em untai. Now see, for example, Ramsar site ka denote ayin tarvata dani maintenance aapesam ankonde, now that is no more a Ramsar site. Yes, no more of wetland. So deeniki record whatever is coming into international importance adi malli oka protocol anadi follow avali year by year, that need to be maintained in a very qualified habitat or qualified vegetation which is there. So that all is checked under this Montreux record which is present. Manki two wetlands in India are in Montreux record, one is in Rajasthan and next is in Manipur which is there. Chilka Lake which was there before of Odisha, and later on it was removed. So later on ee Ramsar sites Montreux record tarvata maniki wetlands tho paatu migitha things are related ani cheppesi manam chustam kada. So mostly what are related to this ante international chusukunte migratory birds em ayithe unnai, that is very important. How much other countries treasure annadadi, actually that is important. Manaki or whatever is coming to the next country which is there, that is also very much important. Endukante dan batti habitat untundi, for example that birds which are present emo telikunda some virus and all is penetrating into it. So alaga you have different things which will be going on, or for example those birds mostly reproductive activity kosam they will be coming here due to this temperature changes or pressure changes which is there. What if ikkada vere next country ki vachin tarvata that changes are extreme? So if for example all birds die at once, then it is a great damage to that bird species which are coming from that country. So dani valla em chestaru ante, you have internationally or you have locally different organizations which will keep a check on this one anamata. Andulo oka program which is directly influenced by the wetlands are nothing but Asian water bird census anamata. Ee Asian water bird census, as I told, intergovernmentally adi internationally and national wide akkada site daggara nunchi different organizations anavi link up cheskuntu
it gives out census, it gives out different programs, it gives out different projects also. సో ఇక్కడ మనకి ఏషియన్ వాటర్ బర్డ్ సెన్సెస్ మామూలుగా సైట్ లెవెల్లో చూసుకుంటే అక్కడ అంటే వెరీ మచ్ గ్రౌండ్ లెవెల్లో తీసుకుంటే ఇట్ మెయింటైన్స్ ఆర్ ఇట్ చెక్స్ అవుట్ ది సైట్ మేనేజ్మెంట్ ప్లాన్ విచ్ ఇస్ ప్రెజెంట్ అండ్ స్పీషీస్ కన్జర్వేషన్ ప్రోగ్రామ్. స్పీషీస్ కన్జర్వేషన్ ప్రోగ్రామ్ ఎందుకు అంటే ఫర్ ఎగ్జాంపుల్ సైబీరియన్ బర్డ్సే తీసుకోండి, ఇఫ్ యూ కీప్ సమ్ అదర్ ఆర్గానిజమ్స్ విచ్ ఆర్ ఎనిమీ ఆర్గానిజమ్స్ ఫర్ దట్ సైబీరియన్ బర్డ్స్, మనకి ఎనిమీ ఆర్గానిజమ్స్ ఉంటాయి కదా, ఫర్ ఎగ్జాంపుల్ దే ఆర్ క్యాట్స్, dogs are the natural enemies for it. If there are more number of dogs in that area, obviously cat population anna tagipothundi. So ikkada site level lo em chustarante invasion organisms gaani alien species gaani whichever give threats to the migratory organisms or those organisms which are present in the wetlands avi raakunda chustaru, or the temperature levels gaani lekapothe akkada for example there is any industry and all which is growing on. And if it releases any kind of impurity which is damaging these kind of organisms which is present there in the wetland which is there, so vaatiki adi check pedutundi, either it checks the industry which is present there ledante aa impurity annadi total ga degrade chesi lekapothe total ga treat chesi indiloki release cheyadam gaani ilanti checking anta it checks out at the site level. నెక్స్ట్ స్టేజ్కి వచ్చేసరికి నేషనల్ లెవెల్, అంటే టోటల్ ఆల్ లోకల్ బాడీ స్టేట్ లెవెల్ తీసుకున్న తర్వాత నేషనల్ లెవెల్లో ఏమవుతుందంటే నేషనల్ వెట్ ల్యాండ్ అండ్ వాటర్ బర్డ్ కన్జర్వేషన్ యాక్షన్ ప్లాన్ అండ్ పాలసీ. ఇక్కడ మనకి ఫైనాన్షియల్ హెల్ప్ ఏదైనా మనం సెంట్రల్ గవర్నమెంట్ నుంచి వస్తుంది అని చెప్పాం కదా, సో దీస్ కైండ్ ఆఫ్ ప్రోగ్రామ్స్ నుంచి టోటలీ మనకి కన్జర్వేషనల్ ప్రోగ్రామ్స్ ఫైనాన్షియల్ ఎయిడ్స్ అండ్ అసిస్ట్స్ అన్నవి మనకి ఇక్కడ నుంచి వస్తాయి. దట్ ఆల్ ఇస్ చెక్డ్ అట్ ది నేషనల్ లెవెల్. మనకి రీజనల్ లెవెల్లో తీసుకుంటే లైక్ ఫర్ ఎగ్జాంపుల్ ఏషియా స్పెసిఫిక్ మైగ్రేటరీ వాటర్ బర్డ్ కన్జర్వేషన్ స్ట్రాటజీ కానీ ఆర్ ఎనీ అదర్ థింగ్స్, మనకి టెంపరేట్ రీజన్స్, టుండ్రా రీజన్స్, ట్రాపికల్ రీజన్స్, ఇలా రీజనల్ ఇన్ఫ్లుయెన్స్ అనేది మనకి వెట్లాండ్స్ చాలా ఉంటాయి. సో ఇలాంటివన్నీ ఆ మెయింటైన్డ్ అట్ దిస్ రీజనల్ లెవెల్. నెక్స్ట్ ఇంటర్నేషనల్ లెవెల్కి వచ్చేసరికి మనకి రామ్సర్ సైట్స్ అవ్వచ్చు, లేకపోతే మైగ్రేటరీ బర్డ్ కన్జర్వేషన్ సైట్స్ అవ్వచ్చు. సో ఇలాగా ఇంటర్నేషనల్ ఇంటర్ గవర్నమెంటల్ ఇన్స్టిట్యూషన్స్ అవన్నీ కూడా ఆర్ మెయింటైన్డ్ అట్ దిస్ హైయెస్ట్ లెవెల్ అన్నమాట. నౌ దీస్ ఆల్ విత్ యువర్ వెట్ ల్యాండ్ అండ్ విత్ యువర్ బర్డ్ లైఫ్ సెన్సెస్ ఇస్ ఆల్ చెక్డ్ అండర్ దిస్ ఏషియన్ వాటర్ బర్డ్ సెన్సెస్. సో కమింగ్ ఇన్ టు ద డీపర్ డెఫినేషన్స్ ఆఫ్ దిస్, మనకి ఇప్పుడు ఏషియన్ వాటర్ బర్డ్ సెన్సెస్ ఏం చేస్తుంది, వాట్ ఇట్ డస్ యాక్చువల్లీ, అంటే మనం చూసుకుంటే ఇంటర్నేషనల్లీ నేషనల్ వైడ్ ఇలాంటి డిఫరెంట్ ప్రోగ్రామ్స్ ఉన్నాయి కదా, నా వాట్ ఇస్ ఇట్ అన్నది చూసుకుంటే దిస్ ఏషియన్ వాటర్ బర్డ్ సెన్సెస్ యాక్చువల్లీ సర్వేస్ సైట్స్ అక్రాస్ 23 కంట్రీస్ వేర్ ఇట్ ఇన్క్లూడ్స్ ఈవెన్ ఆస్ట్రేలియా, అంటే రీసెంట్గా ఈవెన్ ఇట్ హ్యాస్ బీన్ బికమ్ వన్ ఆఫ్ ది మెంబర్ ఇన్ టు దిస్. అండ్ అక్కడ ఇట్ విల్ బీ ఆర్ ఇట్ విల్ బీ చెకింగ్ అవుట్ ది డిఫరెంట్ సైట్స్ ఆఫ్ డిఫరెంట్ మైగ్రేటరీ బర్డ్స్ అనుకోవచ్చు, లేకపోతే డిఫరెంట్ ఆర్గానిజమ్స్ ఆర్బోరియల్ ఆర్గానిజమ్స్ విచ్ ఆర్ రిలేటెడ్ టు ది వెట్లాండ్స్. Now it aims to increase the public awareness on the issues related to the wetland and water bird conservation. As I told you, edaina sare local influence first avutundi kada, so localites ki awareness anadi increase chestaru. Awareness increase chesthe em avutundi, obviously you will be having a will or zeal to either conserve it or either reduce the threat for that wetland which is present there. If there is a very nicer environment to the wetland, obviously the bird population which is present is maintained. దానివల్ల డిఫరెంట్ ట్రాపిక్ ఆర్గానిజం ఆర్ డిఫరెంట్ ట్రాపికల్ లెవెల్స్ విచ్ ఆర్ బీయింగ్ డైరెక్ట్లీ ఇన్ఫ్లుయెన్స్డ్ బై దెమ్ క్యాన్ బీ వెరీ మచ్ ఆర్ నైస్లీ బీ మెయింటైన్డ్. నెక్స్ట్ దీస్ సెన్సెస్ నార్మలీ ఎప్పుడు చేస్తారు ఇస్ నథింగ్ బట్ దే ఆర్ క్యారీడ్ అవుట్ ఆన్ ఈచ్ జనవరి ద ఫస్ట్ మంత్ ఆఫ్ ద ఇయర్ అండ్ ఇట్ ఈస్ అ వాలంటరీ యాక్టివిటీ అట్ నేషనల్ అండ్ లోకల్ లెవెల్. సైట్ లెవెల్ అండ్ నేషనల్ లెవెల్లో అది వెరీ వాలంటరీ యాక్టివిటీ, అది దానికి వెళ్ళి దే నా ఎన్వైర్న్మెంటలిస్ట్ ఉంటారు కదా, ఇట్ క్యాన్ బీ ద పీపుల్ హూ ఆర్ బీయింగ్ స్టడీయింగ్ ఇన్ యువర్ ఎన్వైర్న్మెంటల్ థింగ్ ఆర్ హూ ఆర్ ఇన్ఫ్లుయెన్స్డ్, వాళ్ళకి జీల్ ఉంటుంది ఇలాంటివి చెయ్యాలి అని చెప్పేసి. సో దే గివ్ అవుట్ ది పేపర్స్ విచ్ ఆర్ దేర్, పేపర్ ప్రెజెంటేషన్స్, ఇలాగ డిఫరెంట్ థింగ్స్ డేటా అనేది కలెక్ట్ చేస్తారు కదా. సో ఇలాంటి వాలంటరీ థింగ్స్ అన్ని కలెక్ట్ చేసి ఇట్ ఈస్ బీయింగ్ ప్రొవైడెడ్ టు దీస్ ఇన్స్టిట్యూషన్స్. అందులోని ఆథెంటిక్ ఇన్ఫర్మేషన్ ఏదైతే ఉన్నదో దట్ ఈస్ బీయింగ్ చెక్డ్ అవుట్ అట్ నేషనల్ లెవెల్. సో ఇట్ దిస్ ఏడబ్ల్యూసీ విచ్ ఇస్ దేర్ ఇట్ ఈస్ కోఆర్డినేటెడ్ బై వెట్లాండ్స్ ఇంటర్నేషనల్ యాజ్ అ పార్ట్ ఆఫ్ గ్లోబల్ ప్రోగ్రామ్ ది ఇంటర్నేషనల్ వాటర్ బర్డ్ సెన్సెస్.
सो इदे कदा मनम चेक चेस्तुन्नामु सो दिस एडब्ल्यूसी विच इज देयर इट विल चेक आउट विद द डिफरेंट आइडेंटिफिकेशंस ऑफ द इंटरनेशनल वाटर बर्ड सेंसस आल्सो नाउ इदे एप्पुडु स्टार्ट अयिंदी और दिस ऑर्गनाइजेशनल प्रोग्राम विच इज देयर इट इज स्टार्टेड इन 1987 विच मेनी विद मेनी बर्डर्स एंड विच वेर इनिशिएटेड इनटू बर्ड काउंटिंग एंड मॉनिटरिंग दिस प्रोजेक्ट This bird counting is nothing but maniki chala birds which are present are totally being extinct aipothnai endanger aipothnai so all the birders which are present they came up together to count out the number of species which are present daniki nunchi vallu conserve cheyali ana thought nunchi this actually came out Next AWC is the largest such census in Asia and is organized by the Wetlands International and it is an international program that focuses on monitoring the status of water birds and the wetlands now ee data anta collect chestaru kada every year jan ki it is shared by the wetlands international with global conservation organizations global conservation organizations em unnai manki ventane cheppali ante you will be having the IUCN అదే మనకి రెడ్ డేటా లిస్ట్ ఇస్తుంది కదా సో దాంతో ఇది కంపేర్ చేసి ఏవి ఎక్స్టెంట్ అయ్యాయి ఏవి ఎండేంజర్డ్ అయ్యాయి అన్నవి ఆ లిస్ట్లోని దే విల్ బీ హ్యావింగ్ దెమ్ ఆర్ దే విల్ బీ ఎంటరింగ్ దెమ్ ఇన్ టు ఇట్ తర్వాత అండ్ ఆల్సో వైల్ ది స్టేట్ కోఆర్డినేటర్ స్టేట్ వైజ్ కూడా మనకి కోఆర్డినేట్ చేయాలి కదా బికాస్ అవి ఎన్ని ఉన్నాయి పాపులేషన్ అనేవి మనకి తెలియాలి స్టేట్ కోఆర్డినేటర్స్ లైక్ ది లోకల్ వైల్డ్ లైఫ్ డిపార్ట్మెంట్స్ ఏవైతే ఉన్నాయో లేకపోతే సస్టైనబుల్ మేనేజ్మెంట్ వెట్లాండ్స్ ఏవైతే ఉన్నాయో వీటన్నిటితో కూడా దే విల్ కోఆర్డినేట్ అండ్ దే విల్ బీ మెయింటైనింగ్ రికార్డ్ ఆఫ్ దాట్ నెక్స్ట్ ఇన్ ఇండియాలోని దిస్ ఏడబ్ల్యూసీ ఇస్ యాన్యువల్లీ కోఆర్డినేటెడ్ బై మనకి ఏదో ఒక ఆర్గనైజ్ ఆథెంటిక్ ఉండాలి అంటే ఒక ఆర్గనైజేషన్స్తోని దే నీడ్ టు టైఅప్ సో ఇక్కడ లోకల్ ఆర్గనైజేషన్ అయితే వీల్ బీ హ్యావింగ్ బిఎన్హెచ్ఎస్ విచ్ ఇస్ నథింగ్ బట్ బాంబే న్యాచురల్ హిస్టరీ సొసైటీ అండ్ వెట్లాండ్స్ ఇంటర్నేషనల్ విచ్ ఇస్ దే సో దిస్ బిఎన్హెచ్ఎస్ విచ్ ఇస్ ప్రెజెంట్ ఇస్ అ నాన్ గవర్నమెంటల్ ఆర్గనైజేషన్ విచ్ ఇస్ అన్ ఎన్జిఓ విచ్ ఇస్ బీన్ ఫౌండెడ్ ఇన్ 1883 All the birders and all which are there have been influenced and being working out with this NGO which is present. It engages itself for the conservation of nature and natural resources and also to research upon the endangered species which are present. So our endangered species loni whatever bird species which are being endangered have been checked down by this AWC which is there. Now its mission is to conserve nature obviously no wetland conserve chesna forest conserve chesna obviously the ultimate thing is nothing but to conserve the nature which is there and to produce or primarily get an influence on biological diversity which is present there దాని వల్ల బయోడైవర్సిటీ ఇంక్రీజ్ అవుతుంది ద హెల్త్ ఆఫ్ హ్యూమన్ బీయింగ్ ఇంక్రీజ్ అవుతుంది ఎన్వైరన్మెంట్ అన్నది స్టెబిలైజ్ అవుతుంది and also through action based on research education and public awareness maniki research oriented papers avi ostayi kada so when you do any kind of research dani valle neeku threats anavi telustayi avi decrease avutunaya increase avutunaya enni unnaya anavi you will be letting it know and awareness undadam valla as I told you and education is nothing but when you keep these kind of programs or listed things in your books or something as a lesson or any kind of activity ఆర్ ఎనీ కైండ్ ఆఫ్ కేస్ స్టడీ మీకు దాని గురించి తెలుస్తుంది తెలిస్తే దాని గురించి ఓకే ఓ రీసెర్చ్ చేయాలన్నా దాని గురించి చెప్పాలి అన్నా సరే లేకపోతే దాన్ని కన్జర్వ్ చేయాలన్నా సరే ఒక థాట్ అనేది యూ విల్ బి గెటింగ్ నా చెకింగ్ ఆన్ విత్ ద టైప్ ఆఫ్ క్వశ్చన్స్ విచ్ వీ క్యాన్ గెట్ అంటే వెట్లాండ్ రిలేటెడ్ కానీ రామ్సర్ సైట్ రిలేటెడ్ గెట్ కానీ క్వశ్చన్స్ వస్తే ఎగ్జాంపుల్గా తీసుకుంటే We'll be getting the definition that is what is a wetland, explain the Ramsar concept of wise use in the context of wetland conservation cite two examples for ramsar sites from india ikkada induloni what all you will write is nothing but wetland enti little bit types laga what is present ante coastal region lo kuda untundi lekapothe marshes and all lo kuda untayi ani cheppesi the first intro loni you will be writing tarvata ramsar concept is a wise use ante nuvu ramsar sites international importance laga oka wetland ni teeskelthe is it like influencing to maintain the habitat of the environment of the wetland ante is it good for that to do like that or not like pothe internationally inke edaina teeskoste baaguntunda like that you need to write this answer examples obviously you know how to write next discuss the importance and role played by wetlands in ecological conservation of the earth
మనకి ఎర్త్ రిలేటెడ్ గా అంత వాస్ట్ టాపిక్ ఇంత చిన్న వెట్ ల్యాండ్ నుంచి ఎలా రాస్తాము, ఎలా రాయకూడదు. యూ కెన్ రైట్ ఇట్. వై? బికాస్ వెట్ ల్యాండ్ నుంచి నెక్స్ట్ ఆర్గానిజమ్స్ ఆర్ నెక్స్ట్ ట్రాఫిక్ లెవెల్స్ ఇన్ఫ్లుయెన్స్ అవుతున్నాయి, ఆ తర్వాత బర్డ్స్ అండ్ ఆల్ ఇన్ఫ్లుయెన్స్ అవుతున్నాయి. ఇంటర్నేషనల్ చూసుకుంటే మైగ్రేటరీ ఆర్గానిజమ్స్ ఇన్ఫ్లుయెన్స్ అవుతున్నాయి, తర్వాత దానివల్ల ద స్ట్రామ్స్ ఆర్ ఆల్ క్లైమాటిక్ చేంజెస్ అనేది ఇన్ఫ్లుయెన్స్ అవుతుంది. సో ఇంత చిన్న టాపిక్ నుంచి యూ కెన్ రిలేట్ ఆబ్వియస్లీ టు ద బిగర్ టాపిక్ విచ్ ఇస్ ప్రెసెంట్. సో జస్ట్ ట్రై టు రైట్ దీస్ అవుట్, అండ్ ఇఫ్ దే ఆర్ ఎనీ డౌట్స్ యూ కెన్ జస్ట్ లెట్ మీ నో. థ్యాంక్ యూ, హ్యావ్ అ నైస్ డే.